కమల తెలుగు ఛానల్. ఎలా ఉన్నారండి అందరూ? నేనైతే చాలా బాగున్నానండి. ఈరోజు వీడియో వచ్చేసి చాలామంది సిస్టర్స్ అడుగుతున్న డౌట్, నాకు చాలా మెయిన్గా వచ్చిన డౌట్స్ అండి. ఈ డౌట్స్ అనేది ఈరోజు నేను క్లారిఫై చేద్దామని నేను ఈ వీడియో చేస్తున్నానండి. చాలామంది సిస్టర్స్ మేము బ్లౌజ్ కటింగ్ చేస్తున్నాం అక్క, మీరు చెప్పినట్లుగానే కటింగ్ చేస్తున్నాము, మీరు చెప్పిన విధంగానే స్టిచ్చింగ్ చేస్తున్నాము, బాగానే వస్తుంది. కాకపోతే ఒక్కొక్కసారి ఏంటంటే షోల్డర్ జారుతోంది. అది ఎందుకు జారుతుంది ఏంటనేది మాకు తెలియడం లేదు. ఈ డౌట్ అనేది క్లారిఫై చేయండి అని చెప్పి అడుగుతున్నారండి. ఈ వీడియో నేను ఆ డౌట్ క్లారిఫై చేద్దామని నేను ఈ వీడియో తీస్తున్నానండి. ఈ వీడియో పూర్తిగా చూడండి ఫ్రెండ్స్. ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ కొత్తగా చూస్తున్నవారైతే కనుక సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేయండి. నేను ఎప్పుడు వీడియో అప్లోడ్ చేసినా నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది ఫ్రెండ్స్. ఇంకెందుకు ఆలస్యం, మన వీడియోలోకి వెళ్ళిపోదాము. ముందుగా మనం ఈ షోల్డర్ ఎందుకు జారుతుంది, మెయిన్ రీజన్ ఏంటంటే మనము నెక్ విడ్త్ ఎంత ఉందో, షోల్డర్ ఎంత ఉందో దానికన్నా మనకు 1/2 ఇంచ్ ఎక్కువైనా 1/4 ఇంచ్ ఎక్కువైనా ఈ నెక్ అనేది, షోల్డర్ అనేది జారుతుందండి. చూస్తున్నారు కదా. ఇప్పుడు మనము సైజును బట్టి, మనం చార్ట్లో చెప్పుకున్న విధంగా సైజును బట్టి షోల్డర్ ఎలా పెట్టుకోవాలో చెప్పాం కదా, ఆ ప్రకారం పెట్టుకుంటే కరెక్ట్గా ఉంటుంది. లేదు మనకి రౌండింగ్ అనేది ఎక్కువైనా సరే షోల్డర్ అనేది జారుతుందండి. అప్పుడు మీకు ఒకవేళ రౌండింగ్ ఎక్కువ కావాలనుకున్నప్పుడు ఈ షోల్డర్ దగ్గర కట్ చేయకండి. ఇది 2.5 ఉంటే 2.5 పెట్టేసుకుని ఇక్కడ 3 పెట్టుకోండి. డౌన్లో ఏదైతే మనం ఈ రౌండింగ్ పెడతాం కదండి, ఈ రౌండ్ పెడతాం కదా, ఈ రౌండింగ్ దగ్గర మీరు ఇక్కడ 3 పెట్టుకోండి, ఇక్కడ 2.5 పెట్టుకోండి. ఇక్కడ కలుపుకోకుండా ఇక్కడ నుంచి మీరు ఇక్కడ రౌండింగ్ అనేది ఇలా ఇక్కడ పెంచుకోండి. అప్పుడు మీకు షోల్డర్ అనేది ఇక్కడ పట్టే ఉంటుంది, మీకు ఇక్కడ అనేది విడ్త్ వస్తుంది, మీకు ఇక్కడ ఫ్రీగా ఉంటుంది, ఇక్కడ కరెక్ట్గా మీకు షోల్డర్ అనేది జారకుండా ఉంటుంది. ఫస్ట్ నేను 4 రీజన్స్ అనేది చెప్తానండి ఎందుకు ప్రాబ్లం వస్తుంది అనేది. ఫస్ట్ అనేది ఈ రౌండింగ్ వల్ల మనకి ప్రాబ్లం వస్తుంది. నెక్స్ట్ అలా ప్రాబ్లం వచ్చినప్పుడు మీరు ఏం చేస్తారంటే, ఈ షోల్డర్ ఉంది కదండి, మీకు ఎటువైపు షోల్డర్ జారుతుందో చూసుకుని ఆ షోల్డర్కి ఇక్కడ నుంచి ఇటు షోల్డర్ అండి మనం రివర్స్ వైపు తిప్పేసుకుందాము. మీకు బాగా జారుతుంది అనుకున్నప్పుడే ఈ టిప్ అనేది పాటించండి. ఇలా పెట్టుకోండి. ఇక్కడ కొంచెం మనం ఒక 1/2 ఇంచ్కి ఇలాగో ఖర్చు పట్టుకుని మనం ఇక్కడికి వచ్చేటప్పటికి ఇక్కడ షోల్డర్లో కలిపేసుకోవాలి. ఈ చివరి దాకా రాకూడదండి. నేను డీస్ మార్క్ చేసి చూపిస్తాను. చూస్తున్నారు కదా, ఇక్కడ స్టార్ట్ చేసి ఇక్కడ నుంచి ఇలా ఈ కుట్లోకి కలిపేసుకోండి, ఈ కుట్లోకి కలిపేసేసుకోండి. అప్పుడు మనకి షోల్డర్ జారడం అనేది తగ్గుతుంది. చూస్తున్నారు కదా, ఇలా పెట్టేసుకుని ఇక్కడ స్టార్ట్ చేసుకుని ఈ కుట్లోకి కలిపేసేసుకోండి. ఈ షోల్డర్ మీదకి ఎక్కించుకోకుండా ఈ కుట్లోకి కలిపేసేసుకోండి. అప్పుడు మనకి కరెక్ట్గా షోల్డర్ అనేది ఎటువైపున జారుతుందో అటువైపున మీరు అలా పట్టుకుంటే మీకు కరెక్ట్గా ఉంటుంది. 2 షోల్డర్లు జారితే 2 షోల్డర్లు కూడా ఇలాగే పట్టేసుకోండి, కుట్టు వేసేసుకోండి. చాలా సింపుల్గా మనకి ఆ ప్రాబ్లం అనేది క్లియర్ అయిపోతుంది. నెక్స్ట్ వచ్చేటప్పటికి ఈ ఎల్బో హ్యాండ్స్ పెట్టినప్పుడు కూడా మీరు చూసుకోండి ఎందుకు జారుతుంది అనే దానికి. ఎల్బో హ్యాండ్స్ పెట్టినప్పుడు కూడా ఇక్కడ మనకి ఈ క్రింద వైపున ఏదైతే ఉందో, క్రింద వైపున టైట్ అయినా సరే మనకి ఈ షోల్డర్ పైకి ఎక్కక మనకి ఇది క్రిందకి అనేది ఇలా లాగేస్తూ ఉంటుంది, ఇలా క్రిందకి లాగొస్తుంది. ఇక్కడ టైట్ అవ్వడం వల్ల మనకి షోల్డర్ పైకి ఎక్కక, చంక దగ్గర కరెక్ట్గా పట్టుకోక మనకి ఇలా క్రిందకి లాగేసి షోల్డర్ అనేది జారుతుంది. చూస్తున్నారు కదా, ఇది ఒకటి. 2 అండి, 2 అయినాయి కదా. ఇప్పుడు నెక్స్ట్ 3వది ఏంటంటే, మనకి ఈ చంక దగ్గర లూజు ఉన్నా, చూస్తున్నారు కదా, చంక దగ్గర లూజ్ ఉన్నా సరే మనకి షోల్డర్ అనేది జారుతుందండి. చూస్తున్నారుగా, ఇది మనం ఏదైతే ఈ రౌండ్ ఉంటుందో ఆ రౌండ్ దగ్గర కొంచెం ఒక 1/4 ఇంచ్ లూజ్ ఉన్నా సరే మనకి షోల్డర్ అనేది జారుతుంది. 3 అండి. నెక్స్ట్ ఈ క్రింద వైపున ఉంటుంది కదండి మనకు నడుము లూజు, ఈ నడుము లూజ్ దగ్గర మనకి లూజ్ అయినా సరే, ఈ నడుము లూజ్ దగ్గర లూజ్ అయినా సరే మనకి ఈ నడుము పైకి వెళ్ళిపోయి ఈ షోల్డర్ అనేది ఇలా జారిపోతుంది. చూస్తున్నారు కదా, ఇలా నడుము దగ్గర క్రింద వైపు లూజ్ ఉన్నా సరే ఇలా పైకి వెళ్ళిపోయి నడుము ఈ షోల్డర్ దగ్గర ఇలా జారుతుంది. ఇలా ఈ క్లాత్ అనేది పైకి వెళ్ళిపోతుందండి ఈ క్రింద లూజ్ ఉండడం వల్ల. అప్పుడు ఈ షోల్డర్ దగ్గర ఏమవుతుందంటే ఇలా జారిపోతుంది. ఇవన్నీ 4 రీజన్స్. ఫస్ట్ వచ్చేటప్పటికి మనకి మెడ రౌండ్ కరెక్ట్గా వచ్చిందో లేదో చూసుకోండి. మెడ రౌండ్ కనుక పెద్దదైనా మనకి షోల్డర్ అనేది జారిపోతాయి. మనం క్రింద కొంచెం 1/2 ఇంచ్ ఎక్కువ పెట్టుకున్నా పర్లేదు, నెక్ దగ్గర మాత్రం కరెక్ట్గా ఒక 1/4 ఇంచ్ లోపల వైపుకి, ఇటువైపు షోల్డర్ వైపు కాకుండా ఇటువైపుకే తీసుకోండి. మీరు 2.5 పెట్టేది 2.25 పెట్టుకోండి.
2.25 పెట్టుకుని అక్కడి నుంచి రౌండ్ తీసుకురండి. అంతేగాని మీరు 2.5 దాటి మీరు కనుక కటింగ్ అనేది చేసుకుంటే షోల్డర్ అనేది ఖచ్చితంగా జారిపోతుందండి, నిలబడదు. ఫస్ట్ రీజన్ ఇదండి. నెక్స్ట్ వచ్చేటప్పటికి మనము ఈ క్రిందలు టైట్గా ఉన్నా సరే, క్రింద వైపున హ్యాండ్కి క్రింద వైపున టైట్గా ఉన్నా సరే మనకి ఈ షోల్డర్ అనేది భుజం పేరుకి ఎక్కకోకుండా, షోల్డర్కి ఎక్కకోకుండా మన క్రిందకు ఉండడం వల్ల ఈ షోల్డర్ని గుంజేస్తూ ఉంటుంది. ఈ టైట్ వల్ల ఈ షోల్డర్ ఇట్లా క్రిందకి గుంజేస్తూ ఉంటుందండి, ఇలా క్రిందకు వచ్చేస్తూ ఉంటుంది. నెక్స్ట్ వచ్చేటప్పటికి ఈ ఆర్మ్ హోల్ లూజ్ ఉన్నా సరే మనకి షోల్డర్ అనేది జారిపోతుంది. ఇది కరెక్ట్గా పట్టుకుని ఉండక మనకి లూజ్ ఉండడం వల్ల క్రిందకు లాగేస్తూ ఉంటుంది. 3 అండి, చూసారు కదా. ఇప్పుడు 3. 4వది క్రింద వైపున నడుము దగ్గర లూజ్ ఉన్నా సరే ఈ క్లాత్ అనేది పైకి వెళ్ళిపోయి ఈ షోల్డర్ అనేది క్రిందకు జారి చేస్తుంది. ఈ 4 రీజన్స్ అండి. 4 రీజన్స్ కనుక మీకు కరెక్ట్గా మీరు చూసుకున్నట్లయితే కనుక మీరు ఫస్ట్ చూసుకోండి. లూజ్ ఒకవేళ జారుతున్నప్పుడు చంక లూజ్ ఉందా అయితే ఒక 1/4 ఇంచు పట్టేసుకోండి, ఒక కుట్టు వేసేసుకోండి. అప్పుడు మనకు క్లియర్ అయితే సరే. లేదు మనకి ఇక్కడ ఏమైనా టైట్ ఉందా అది కూడా చూసుకోండి. ఇక్కడ టైట్ ఉంటే కనుక అక్కడ మనము కుట్టు అనేది తీసి మనము కరెక్ట్గా మనం మెజర్మెంట్ని బట్టి చూసుకుంటే కరెక్ట్గా మనకి ఆ షోల్డర్ జారడం అనేది తగ్గుతుంది. నెక్స్ట్ అనేది ఈ రౌండ్ ఏమైనా ఎక్కువైతే కదా మనకి తగ్గుతుంది. నెక్స్ట్ ఈ క్రింద లూజ్ లేకోకుండా చూసుకోండి. ఇంతే ఫ్రెండ్స్, ఇందులో 4 టిప్స్. ఈ 4 పాటిస్తే మనకి షోల్డర్ జారడం అనేది లేకోకుండా కరెక్ట్గా పట్టి ఉంచుతుందండి. ఇంతేనండి ఈ వీడియో ఎలా ఉంది ఏంటనేది నాకు కామెంట్ సెక్షన్లో తెలియజేయండి. మీ అందరికీ కూడా క్లియర్ అయిందని, ఈ డౌట్ క్లియర్ అయిందని నా సిస్టర్స్ అందరినీ కూడా కోరుకుంటున్నాను. మీరు అడిగిన డౌట్ అనేది క్లారిఫై అయిందని అనుకుంటున్నాను. ఈ వీడియో ఇంతేనండి. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. నా ఛానల్ కొత్తగా చూస్తున్న వారైతే కనుక సబ్స్క్రైబ్ చేసుకోండి, పక్కనే ఉన్న బెల్ ఐకాన్ కూడా యాక్టివేట్ చేయండి. నేను ఎప్పుడు వీడియో అప్లోడ్ చేస్తున్న నోటిఫికేషన్ అనేది మీ వరకు వస్తుంది. ఫ్రెండ్స్ థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్, కీప్ స్మైలింగ్. ఇంకొక మంచి వీడియోతో నేను మీ ముందుకు వస్తాను ఫ్రెండ్స్, బాయ్.